정국이 진짜 언제 잠드는지 모르겠어. 그래. 자나 이러면 갑자기 어느 순간. 소리가 막 아니, 이래. 근데 그 코는 누구나 다 골지 않나? 아, 걸리긴 걸지. 근데 그 소리에 이제. 저는 그거 뭐지? 뭘 얘기를 하려고 해도 그랬다. 야, 정국아. 일단 집중됐어. 일찍 일어나서 바보가 된 거야. 코 뭔가 그 내성, 요즘 정국이가 나보다 세. 내성이 생겼어, 정국이 코는. 정국 요새 세. 아! 이렇게 하면서 정국이 코올 때 이래서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데. 남편이 와 화난다 와 정국이 그 정도라고? 너가 요즘 좀 심해졌긴 했더라. 나 요즘 시동도 안 했는데